ގެ އުފަން ދަރިއެއް ދެކެ ވާ ލޯބި އެކުއްޖާ ދެކެ ވާން އަހަންނަށް މިއަދު ލާޒިމް. މީގެ ފަހުން އައިމީގެ ހުރިހާ ކަމެއް ކުރާނީ އަހަރެންގެ ހަރަދު. ވަސީމް ހާދަ ރަނގަޅޭ. އަހަރެން ހީކުރީ އަހަރެން ވަސީމަށް ހުރިހާ ވާހަކައެއް ކިޔާދިނީމަ ވަސީމް ހިތްހަމަ ނުޖެހޭނެ ކަމަށް. އެހެންވެ އަހަރެން ހުރީ ވަރަށް ބިރުން. ނޫން އައިޝާ. އަހަރެން އައިޝާ ދެކެ ވަރަށް ލޯބިވޭ. މީކީ އިން ފަހުން ވި ލޯތްބެއް ނޫނޭ. ކުޑައިރުއްސުރެން އަހަރެން ވާ ލޯތްބެއް މީ. އެހެންވީމަ މިކަމުގަ އަހަރެން ވަރަށް ބޮޑު ގުރުބާނީތަކެއް ވާން އެބަޖެހޭ. ޔަގީން ކުރަން އައިމީއަށްޓަކާ އަހަރެން މިކަމުގަ އެ ގުރުބާނީވެސް ވާނަން. އަހަ، ތި އައީ ދޯ؟ އަވަހަށް އިށީނދެ. މި ގޮވާލަނީ މަންމަޔަށް. ދަރިފުޅާ! އޯއެ ބައްޕާ. ޝާހިދު އަތުވެއްޖެ. އާ، މި ދަނީ. ކާފަ ދަރިފުޅު ކާފަ ނުލާ އިންޑިޔާއަށް ދަނީ ދޯ؟ ކާފަވެސް ދާންވީނު. ކާފަ ދިޔަމަ ކާކުތަ މިގެ ބަލާނީ؟ ދަރިފުޅު ގޮސް ކާފަޔަށް ގުޅާތި އިނގޭ. ތާގޮތަށް ގޮސް ފުރަތަމަ ކާފަޔަށް ގުޅާނެ. ހާދަ ރަނގަޅު ކުއްޖެކޭ. ދަރިފުޅާ. ހާދަ ރީއްޗޭ. މިދަތުރު ދާނީ ޝާހިދުއާ ޝާހިދުގެ ދައްތަޔާ އައިޝާ. އަހަރެން މަޑުކުރާނެ. ހުރިހާ ކަމެއް ވަރަށް ބަރާބަރަށް ހަމަޖެހިފަ އޮންނާނެ. އައިމީގެ ޑޮކްޓަރާ ދައްކަންޖެހޭ ހުރިހާ ވާހަކަތަކެއް އަހަރެން އޮންނާނެ ދައްކާ ނިންމާފަ. އެއާޕޯޓަށް ދާއިރަށް ބަލާ އަންނާނެ މީހަކު އިނގޭ. އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ދާނީ ވަރަށް ބަރާބަރަށް. މިއަދާ ހަމަޔަށް އައިމީއަށް މަންމައެއްގެ ލޯބިވެސް ބައްޕައެއްގެ ލޯބިވެސް ދެމުން ތިއަންނަނީ ޝާހިދު. އެހެންވީމަ، އަހަރެން ގަބޫލުކުރާ ގޮތުގަ އައިމީއަށް މަންމައެއްގެ ލޯބި ވަރަށް މުހިއްމު. ކޮންމެ މީހަކު ކޮންމެ ހުރަހެއް އަޅާނެ ނަމަވެސް، ތި ދެމީހުން މިއަދު ތިތިބީ ދުރުވެފަ. އަހަރެން ގަބޫލުކުރާހެން އޮތީ ދެން ކުރިއަށް އޮތްތާނގަ އައިމީއަށް މަންމަޔާ ބައްޕަގެ ލޯބި ލިބެން ޖެހޭނެ ކަމަށް. މި ދަތުރު ނިންމާފަ އައުމުން އަހަރެން އައިޝާ ވަރިކުރާނަން. ޝާހިދު، މީ އަހަރެން ވަރަށް ހެޔޮ ހިތުން ނިންމި ނިންމުމެއް. ކިހިނެއް ވަސީމު ތި ވިސްނަނީ؟ ތީކީ އެހާ ރަނގަޅު ގޮތެއް ނޫން. ކޮންމެ މީހަކު ހުރަސް އަޅައިގެން ވިޔަސް މިއަދު އަހަންނާ އައިޝާ މިހިރީ ވަކިވެފަ. އެކަމުގެ އެއްވެސް ޝަކުވާއެއް މިއަދު އަހަރެންގެ ނެތް. އެހެން ނޫނަސް، މިހާރު އައިޝާޔާ އިނދެގެން ތިއުޅެނީ ވަސީމު. އިނދެގެން އުޅޭ ދެމީހަކު ވަރިވުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. ވަސީމު އައިޝާ އިނދެގެން އުޅެން ޖެހޭނީ. އަހަރެން ދެކޭ ގޮތުގަ މިއަދު އައިމީއަށް ބައްޕައެއްގެ ލޯބި ވަސީމުއަށް ވެސް ދެވިދާނެ. އެހެންވީމަ މިދަތުރު އައިމީ ގޮވައިގެން ދާނީ ވަސީމުއާ އައިޝާ. އަހަރެން މަޑުކުރާނެ. އަހަރެން ފުރިހަމަ އިތުބާރު ކުރަން ވަސީމަށް. އަހަރެން ދުރުގަ ހުރެގެން ވިޔަސް ބައްޕައެއްގެ ފުރިހަމަ ލޯބި އައިމީއަށް ދޭނަން. މިއަދަށްފަހު އައިމީގެ ހުންނާނީ ދެ ބައްޕަ. އަހަންނަށް ކިޔާނީ ބައްޕަ. ވަސީމުއަށް ކިޔާނީ ޑެޑީ. އައިޝާޔާ ވަސީމުއަކީ އަހަރެންގެ ދެ ރައްޓެހިން. ޝާހިދު. ޝާހިދުގެ ތި ނިންމުމަށް އަހަރެން ވަރަށް އިހުތިރާމް ކުރަން. އެކަމު މި ދަތުރު ޝާހިދު ކޮންމެހެން ދާންޖެހޭނެ. މީ އައިމީއަށް ޝާހިދު ވަރަށް މުހިއްމު ދަތުރެއް. މީ އައިމީއަށް ޝާހިދު ހިނދުކޮޅަކަށްވެސް ދުރުވާން ބޭނުންވާނެ ވަގުތެއް ނޫންކަން އަހަންނަށް ހަމަ ޔަގީން. މިއަދާ ހަމަޔަށް ޝާހިދުގެ ކޮންމެ ފިޔަވަޅެއްވެސް އަޅަމުން ތިޔައީ ހަމަ އައިމީއަށްޓަކައި. ޝާހިދުގެ ހުރިހާ އުއްމީދުތަކެއް ވަނީ އައިމީގެ މި ދަތުރުގައި. އެންމެ ތުއްތު ދުވަހުން ފެށިގެން އައިމީގެ ކޮންމެ ހަރަކާތަކަށް މައެއްފަދައިން ޝާހިދު ދެމުން ދިޔަ ލޯބި. ބަލަ މިއަދުވެސް އައިމީއަށް ބޭނުންވާނެ. ސިކުންތުކޮޅަކަށްވެސް މި ލޯބި ދަރިފުޅާ ވަކިވާކަށް އަހަންނަކަށް ކެތެއް ނުވާނެ. މި ދަރިފުޅާ ވަކިވާން ޖެހިއްޖިއްޔާ އަހަރެންގެ ހިތް ފަޅައި ހިނގައިދާނެ. މި ދުނިޔޭގަ މި ދަރިފުޅަށްވުރެ އަގުބޮޑު އެއްޗެއް އަހަންނަކަށް ނެތް. މިއަދާ ހަމަޔަށް އަހަރެން ދުނިޔޭގަ މިހިރީ މި ކުޑަކުޑަ ފުރާނައަށްޓަކާ. އެހެން ވެއްޖިއްޔާމު ބައްޕަ ކީއްވެ ތި ރޮނީ؟ ބައްޕަ ނުރޮއެ. އައިމީ އަބަދުވެސް ހުންނާނީ ބައްޕަ ކައިރީގަ. ބައްޕަ ދެރަ ނުވޭ. ބައްޕަ ނުލާ އެއްވެސް ތަނަކަށް އައިމީ ނުދާނަން. ޝާހިދު. ޝާހިދުއަކީ ވަރަށް މާތް އިންސާނެއް. އަހަރެން މިއަދު ލަދުވެތިވަން އަހަންނަށް ކުރިން އަމަލުތައް ބެހެއްޓުނު ގޮތްތަކާ މެދު. އެއީ މާޒީ. ދެން އެ ވާހަކަތައް ނުދައްކާ. ދެން ކުރިއަށް އޮތްތާގަ އެންމެން އުފަލުގަ އުޅެވޭތޯ މަސައްކަތް ކުރާނީ.